พี่น้อง หลังจากปิดฤดูกาลคอนเสิร์ตปิดฤดูกาลของคำผุนร่วมมิตรเมื่อวันที่ 10 พฤษภาคมที่ผ่านมาที่เทศกาลบุญบั้งไฟบ้านฝาง อำเภอบ้านฝาง จังหวัดขอนแก่น ปิดฤดูกาลแล้วพระเอกไมค์สิบวชนี่บัดนี้ พระเอกไมค์ ไทย เรมานู หรือว่าพระเอกไมค์ จิรพัฒน์ พระเอกน้อย ผู้รูปหล่อเสียงดีหุ่นดีเซ็กซี่เป็นตาหน่าย พระเอกมาดแมนพี่น้อง แห่งคำผุนร่วมมิตร แล้วก็มาโพสต์ภาพเตรียมตัวสิบวชพี่น้องเอ๋ย ทดแทนคุณบิดามารดา สู่ร่มผ้ากาสาวพัสตร์ อุปสมบท 2569 นายจิรพัฒน์ ราชสิน ขอกราบลาอุปสมบท ณ บ้านนาบัว หมู่ 5 ตำบลโคกหินแห่ อำเภอเรณูนคร จังหวัดนครพนม วันที่ 14 ถึง 15 เด้อ กรรมใดที่ผู้อุปสมบทที่ได้เคยล่วงเกิน ด้วยกายกรรมก็ดี วจีกรรมก็ดี มโนกรรมก็ดี ขอได้โปรดอโหสิกรรมแก่ผู้อุปสมบทด้วยเทอญ สิลาบวช ลาบวช อันนี้ก็มีหมายเลขบัญชีเด้อ ผู้ใดสิร่วมบุญร่วมทานนำ สาธุ ก็ร่วมอนุโมทนาบุญด้วยพี่น้องเอ๋ย หมอลำไมค์ขอกราบลาอุปสมบทเพื่อทดแทนคุณบิดามารดา ใคร่ขอเรียนเชิญญาติสนิทมิตรสหายทุกท่าน ร่วมงานบุญด้วยกันในวันที่ 14 ถึง 15 พฤษภาคมนี้ ที่บ้านนาบัว ตำบลโคกหินแห่ อำเภอเรณูนคร จังหวัดนครพนม กำหนดการก็ตามภาพนี้ ว่าซั่นนะว่า พระเอกผู้เป็นตาฮักตาแพงตาแยงตาเบิ่ง อันบวชทดแทนคุณมารดาพี่น้องเอ๋ย เป็นการบวชตามอันความเชื่อศาสนาพุทธเฮาเนาะ เมื่อ 20 ปีขึ้นไป ต้องบวชทดแทนพระคุณบิดามารดา คุณบิดามารดานี่ โอ้ย ยกไว้เหนือเกล้าเท้าไว้เหนือหัวพี่น้องเอ๋ย คุณพ่อแม่นี่หนักกว่าภูผา แม่นเจ้าหินมาสั่งซา บ่มีวันสิเทียมเท่า คุณเราหย่ำข้าวหมก คุณเราจกข้าวป้อน แต่ลูกอ่อนเยาว์วัย คุณเราก้อยเปลกล่อมนอนแต่คืนจนแจ้ง ลูกบ่หลับแม่สังสิหลับตาลงได้ ลูกไห้แม่ต้องตื่น อันนี้ล่ะคุณพ่อแม่เจ้าเฮานั้นอย่าได้ลืม ยามเมื่อลูกเจ็บป่วยไข้ พ่อกับแม่นี่ก็นั่งอดหลับเด้ บ่เป็นอันกินนอน ย้อนว่าห่วงบุตรตาน้อย แม้นอาหารหย่ำคำคาในปาก หากว่าลูกอยากได้ก็คายให้บ่ขีน คันผู้ใดพ่อแม่บ่ทันสิ้น ให้ตั้งต่อกระทำความดี ให้เจ้ามีมานะตอบแทนพระคุณท่าน คันแม่นเพิ่นบุตรบุญแล้ว แม้นสิโฮเฮไห้เฮไปก็ได้เป่า แม้นสิเอาหน่วยแก้วมาหลอกก็บ่คืน เพิ่นจั่งได้พากันมืนตาขึ้น มัวเมาอย่าประมาท ตอบแทนพระคุณท่าน จั่งสิบ่เว้าว่าสวย พี่น้องเอ๋ย นี่ละไมค์ ไทย เรณู ตอบแทนคุณพ่อคุณแม่ ผู้หย่ำข้าวหมก ผู้จกข้าวป้อน แต่ลูกอ่อนเยาว์วัย พี่น้องเอ๋ย พ่อแม่เห็นชายผ้าเหลืองลูกนี่ โอ้ย ดีใจหลาย บวชน้อยมื้อก็ดี หลายมื้อก็ดี แต่ให้ตั้งใจปฏิบัติ คันปฏิบัติได้นี่ บุญเป็นเท่าทวีการ แต่เขาบวชเขาบ่ปฏิบัติ บาปก็หนักเท่าทวีการคือกันเด้ ฉะนั้นบวชแม่นว่าสิจักมื้อจักมื้อ น้อยมื้อเฮาก็ตั้งต่อกระทำดี บวชก็มีหลายบวช บวชหลิ้น บวชลอง บวชครองประเพณี บวชหนีสงสาร บวชผลาญข้าวสุก บวชสนุกเฮฮา บวชหลิ้น บวชลอง บวชหลิ้นนำเพิ่นซื่อๆ นี่ บวชลอง อยากลองเบิ่ง เบิ่งก่อนนะ มันสิดีบ่บวชเนี่ย บวชครองประเพณีเนี่ย 20 ปีแล้วบวช 20 ขึ้นไปแล้วบวช บวชหนีสงสาร หนีสงสารคือวัฏสงสาร การเวียนว่ายตายเกิด นี่คือการบวชในลักษณะพุทธศาสนาที่แท้จริง เพื่อหนีจากการวนเวียนว่ายตายเกิด บวชหนีสงสาร บวชผลาญข้าวสุก บวชกินข้าวซื่อๆ บ่เฮ็ดวัตรปฏิบัติหยัง บวชสนุกเฮฮา บวชม่วนๆ ซุมนี่ล่ะ เพิ่นจะว่ามีหลายบวชพี่น้องเอ๋ย ขะนั้นแล้ว หลวงตามหาบัวบอกว่า อาชีพที่เป็นยากที่สุดคืออาชีพนักบวช บ่แม่นว่าแถหัวแล้วห่มผ้าเหลืองเอิ้นว่าพระแล้วเด้ ต้องปฏิบัติพอสมควรสมควร อย่างน้อยๆ ศีล 227 ข้อนี่ ก่อนเราจะไปบวชเราต้องศึกษาหน่อยนะ ว่าข้อนี้ผิด ข้อนี้ถูก ข้อนี้ผิด ข้อนี้ถูก เพราะว่าลางเทื่อเฮาบ่ได้ศึกษาก่อนเฮาเข้าไปเป็นพระเลยจั่งซี้ โอกาสที่เราจะทำผิดมีเยอะ ฉะนั้นศึกษาก่อน แม้จะอยู่เพียงน้อยวัน แต่ทำให้มันได้ พี่น้องเอ๋ย บางคนบ่มีเวลาไปศึกษาศีล 227 ข้อ บวชเข้าไปก็ มันก็มีสิทธิ์ที่จะผิด เนื่องจากเราไม่รู้ไงว่าอันไหนผิด อันนั้นถูก พี่น้องเอ๋ย ฝากผู้สิบวชสู่ผู้สู่คน แล้วก็อนุโมทนาสาธุกับพระเอกไมค์ จิรพัฒน์เด้อ คันเฮาบ่มีเวลาไปศึกษา 227 ข้อ ให้ศึกษาที่ใจเนี่ย ให้อันใดดีเฮาให้เฮาเฮ็ด หลวงปู่หล้า ภูจอกอ บอกว่า ศีล 227 ข้อ ก็ให้รวมไว้ที่ใจ พระธรรม 84,000 มาธรรมขันธ์ ก็รวมไว้ที่ใจ 84,000 ธรรมขันธ์เนี่ย ก็ให้ใจเฮาดี ตั้งต่อสิ่งดีแล้ว แนวใดดีมันก็สิเกิดขึ้น ตั้งใจเพียรเอา ปฏิบัติเอาเด้อ อนุโมทนาสาธุนำพระเอกไมค์ จิรพัฒน์ พระเอกไมค์ ไทยเรนู คำผุน รวมมิตร เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ